여러분 안녕하세요. 영어 제국의 영재쌤 인사드립니다. 오늘은 10강 4번을 보도록 하겠습니다. 불행하게도요. There are는 있다라고 해석합니다. There are 다음에는 복수명사가 나오는데 some은 수나 양에 다 쓰여요. 그런데 복수명사니까 수의 개념으로 쓴 겁니다. 그래서 복수명사가 나온 거예요. 있습니다. 몇몇 사회과학자들이 있습니다. 존재합니다. 어떤 사회과학자들이냐? 거절하는 refuse 투부정사입니다. refuse는 투부정사를 목적어로 취해요. 인정하는 것을 거부하는 사회과학자들이 있대요. 무엇을 인정하는 거냐면 제한, 한계. 그들의 연구 분야의 한계를 인정하는 것을 거절하는 몇몇 사회과학자들이 존재한대요. 불행하게도요. 그 사회과학자들은 힘껏 밀어붙입니다. 만들기 위해서요. 사회과학이 자연과학을 모방하도록 만들기 위해서 힘껏 밀어붙입니다. 사역동사, 목적어, 동사 원형이 나온 케이스입니다. 이것은 주로 행해져요. 사용에 의해, 사용함으로써요. 온갖 종류의 숫자, 표, 그리고 차트, 그리고 그래프를요. 다시 한번요. 이러한 일이 모든 종류의 숫자와 테이블과 차트와 그래프의 사용으로 행해지는 것입니다. 왜냐면요. 주기 위해서요. 인상을 주기 위해서요. 그 인상이 무엇이냐면요. 아주 심오한, 즉 철저한 수량화. 이건 주제라고 해석을 하세요. 그 주제에 철저한 수량화를 했다라고 하는 인상을 주기 위해서 모든 종류의 숫자부터 그래프를 사용함으로써 이것을 행한답니다. 자, 이제 사실 some은 수나 양에 다 쓰입니다. 근데 some 뒤에 복수명사가 나왔기 때문에 수의 개념으로 본 거예요. 어떤 것들은 수량화가 될 수 있어요. 그리고 또 어떤 것들은 수량화가 될 수가 없습니다. 우리는 정말로 수량화를 시킬 수 없죠. 편견 혹은 사랑을요. 예를 들자면 우리는 정말로 수량화 시킬 수가 없습니다. 편견이나 사랑은 수량화 시킬 수가 없죠. 모든 것이 말되어지고 모든 것이 행해진다 될 때 이게 직역인데 그냥 이렇게 외우세요. 모든 것을 고려해보면 이렇게 통으로 모든 것을 고려해보면 그렇게 시도된 수량화는 헛된 것이다. be in vain, 헛되다, 헛된 것이다. 그 다음에 자주 종종 잊혀진 것은 됐나요? 자주 종종 잊혀지는 것은 심지어 자연과학에서조차도 자주 종종 잊혀진 것은 다음과 같대요. 과학은 주로 문제가 아니래요. 수량화의 문제가 아니래요. 다시 한번 할게요. 자주 종종 심지어 자연과학에서조차도 잊혀지는 것은 과학이 주로 수량화의 문제가 아니다라고 하는 것이래요. 8번과 9번의 지문은요. 서술형으로 암기하셔도 좋습니다. 8번을 볼게요. 수학적 기법의 사용. 됐나요? 수학적 기법들의 사용은 not A, but B. A가 아니라 B다죠. 그래서 이 and는 좀 외우셔야 됩니다. 목적입니다. 목적. 그 다음에 means, 요거는 항상 S가 붙어야 돼요. 얘는 수단입니다. S 떨어지면 안 돼요. 수학적 기법의 사용은 그 자체로 목적이 아니다. 그것이 아니라 오직 수단일 뿐이다. 목적으로 향해 가는 수단일 뿐이다. 이 목적이 무엇이냐? 일명, 즉 발견이다. 사실인 것의 발견이죠. 그래서 사실인 것이라는 것은 진리라고 보면 됩니다. 진리의 발견이다. 물질 세상에 관한 진리의
발견인 목적으로 가는 수단이다. 다시 한번요. 수학의 사용, 수학적 기법의 사용은 그 자체가 목적이 아니라 오직 물질 세계에 관한 진리의 발견인 목적으로 향해 가는 수단일 뿐이다. 정리되시죠? 이 문장도 한번 외우세요. 숫자의 사용은 한 가지 방법이다. 어떤 방법이냐면요. 더 정확해지기 위한 방법. 우리의 노력에서. 그 노력이 어떤 노력이냐면 합리적으로, 이성적으로, 합리적으로 원인들을 이해하기 위한 우리의 노력 안에서 더 정확해지기 위한 한 가지 방법이다. 됐죠? 그래서 숫자의 사용은 합리적으로 원인을 이해하기 위한 노력 속에서 더 정확해지기 위한 한 가지 방법이다. 네, 여기까지 공부하신다고 고생 많으셨습니다. 예, 영어 제국 많이 사랑해 주시고요. 추천과 구독하기도 눌러주시면 감사하겠습니다. 고맙습니다.